శ్రీ న్యూస్ మీ న్యూస్. అత్యవసర వస్తువులు తీసుకునేందుకు వచ్చే ప్రజలు సామాజిక దూరం పాటించేటట్లు ఆయా షాపుల యజమానులు చర్యలు తీసుకోవాలని, నిత్యావసర సరుకులు అధిక ధరలకు విక్రయిస్తే కఠిన చర్యలు తీసుకుంటామని, జిల్లాలో నిత్యావసర వస్తువులు, సరుకులు, ఇతర నిత్యావసరమైన వాటిని సరఫరా చేసే వాహనాలకు సంబంధిత యజమానులు పోలీస్ శాఖ నుండి వెహికల్ పాసులు తీసుకోవాలని, అత్యవసర పరిస్థితుల్లో పోలీసులు ఎల్లప్పుడూ అందుబాటులో ఉంటారని మహబూబాబాద్ జిల్లా ఎస్పీ కోటిరెడ్డి తెలిపారు. మహబూబాబాద్ జిల్లా కేంద్రంలోని టౌన్ పోలీస్ స్టేషన్ కాన్ఫరెన్స్ హాల్లో అవగాహన కార్యక్రమాన్ని నిర్వహించారు జిల్లా ఎస్పీ కోటిరెడ్డి. ఈ కార్యక్రమంలో సరుకులు సరఫరా చేసే ట్రేడర్స్ అసోసియేషన్, గ్యాస్ డీలర్స్, ఫ్రూట్ మర్చెంట్ అసోసియేషన్, కూరగాయల మర్చెంట్ అసోసియేషన్, మెడికల్ షాప్స్ యజమానులు, కిరాణం డీలర్స్ పాల్గొన్నారు. అనంతరం ఈ సందర్భంగా ఎస్పీ మాట్లాడుతూ, పట్టణం దేశంలో రోజురోజుకు కరోనా వైరస్ విజృంభిస్తున్నందున కేంద్ర రాష్ట్ర ప్రభుత్వాలు లాక్డౌన్ను ప్రకటించినందున ప్రజలకు అత్యవసర సేవలకు సంబంధించి ఎలాంటి ఇబ్బందులు కలగకుండా ఉండేందుకు ఈ అవగాహన కార్యక్రమం నిర్వహించామన్నారు. మీడియా వారికి జిల్లాలో ఎక్కడికైనా వెళ్లేందుకు అనుమతి అందిస్తామని తెలిపారు. అలాగే మీడియా ప్రతినిధుల విషయంలో కింది స్థాయి పోలీస్ సిబ్బందికి కూడా సూచనలు ఇస్తామని తెలియజేశారు. అత్యవసర పనుల నిమిత్తం బయటకొచ్చే ప్రజలు సామాజిక దూరం పాటించేలా మెడికల్ షాపులు, కిరాణం షాపుల ముందు 1 మీటరు దూరం ఉండేలా ముగ్గుతో మార్కులు వేయించాలని, షాపుల యజమానులు అందుకు ప్రత్యేక చర్యలు తీసుకోవాలని కిరాణం డీలర్స్, గ్యాస్ డీలర్స్, మెడికల్ షాపుల యజమానులకు అవగాహన కల్పించారు. అందరికీ కనిపించేలా కూరగాయల ధరలను తెలిపే పట్టికను ఏర్పాటు చేయాలని కూరగాయల వ్యాపారులకు, ఫ్రూట్స్ అసోసియేషన్ వారికి సూచించారు. నిత్యావసరమైన సరుకులు తమ షాపుల దగ్గరకు చేర్చే వాహనాలకు సంబంధిత యజమానులు వాహన వివరాలను లిఖితపూర్వకంగా పోలీస్ అధికారులకు తెలియజేసి వెహికల్ పాసులు పొందాలని, ఇంకా ఏమైనా సమస్యలు ఎదురైనట్లయితే తమ దృష్టికి తీసుకురావాలని సూచించారు. నిత్యావసరమైన వస్తువులు, సరుకులకు సంబంధించి ప్రజలకు ఎలాంటి కొరత లేకుండా చూసుకోవాలని, అందుకు అవసరమైన పోలీసుల సహకారం ఉంటుందని, ఇతర అత్యవసరమైన వస్తువులు, సరుకులు సరఫరా చేసే వ్యక్తులు ఏవైనా సమస్యలు ఎదుర్కొన్నప్పుడు ఇది ల్యాండ్ కలెక్టర్ ఉంటుంది. అక్కడ రౌండ్ గంటలు అన్ని డిపార్ట్మెంట్ సంబంధించిన ఉంటాయి కదా. పోలీస్ డిపార్ట్మెంట్ ఉంటుంది, పంచాయతీరాజ్, రెవెన్యూ, మెడికల్ ఉంటాయి. పోలీస్ కంట్రోల్ 9440700519కు లేదా డయల్ 100 కూడా కాల్ చేయవచ్చు అని సూచించారు. కరోనాను జిల్లాలోకి రానివ్వకుండా నిర్మూలించేందుకు ప్రతి ఒక్కరూ పోలీస్ శాఖకు, వైద్య సిబ్బందికి సహకరించాలని, ప్రజలందరూ ఎవరికి వారుగా స్వయం నిర్బంధంలో ఉండాలని తెలిపారు. ఈ అవగాహన కార్యక్రమంలో ఎస్పీతో పాటు డీఎస్పీ నరేష్ కుమార్, సిఐ రవికుమార్, పోలీస్ సిబ్బంది పాల్గొన్నారు. శ్రీ న్యూస్. శ్రీ న్యూస్. శ్రీ న్యూస్ మీ న్యూస్.